Oke. Gue nyana lagi temu tuku. Gue nojo dim di kuah. No gade deki. Awe tininya itu gonya itu hanya itu itu tak jopu deka. Kika ni lo, tak jopu di medat kala masa kukulele de demi bama. Tak sokai demi no kalau lo. Nah itu ada, pakai bawahnya ada bakwa cembe, balik kopru, pemba tulung mono pemidu tua ada di si bani awe pemba sinya di nilo awe tak kita lu lu ye do teho ni teninya i sai chir so mono lami sai chir so kebo yue kau da tale awe ni suki se hoku dopa si hako weda ki plo se plo nilo awe suki se atak so takani tetur kani ye do teho ni awe teninya i halako kinari achok to ni pe yo akobo yu he khalo da da le akobo yu he khalo da da le le thulu le le du ko cha bu ni awe le thulu mo no awe ba ha go da wa su phu ba ha go da ba ad se ple ba sa do he le ta ti do de ba du phu to phu ti pa da ba se ko no ga ba no pe ne kha ne u le no di ya de bi awe ba kha o da bute bijo khale mi pu phadu nya ni pale tala da le ni ta ha gu ha go do du ma ba sha na ki ni hele ta chu chu da wanya ro si no da ga ba ni ni de to kho ni le chothi ko cha le su re ni si ko ni a we khale da le su re ni phe ni la we ni ni khale da he we da je fa ten no je fa ten ni he da sa bi he we da sa bi do ko boju pritele ko boju ne ra sa bi check no ne ra sa bi khalo ra ta phini dob chi ba le pe jo pritele ne pe jo khalo ra ta dob ba ha go da e tra ad ki ple ne lo ma sa do ta ba du ba chi ta si ta bu ali to u go ba a wen de mi ra ta gi ra lo te te khale ye du te no ye du ba pla tho ni pi we no jo dim di khoi lo awen ni da bu sin no ge su ki sa sit ba le ta chu ba lo ba le ni su ki sa ke ni ta chu ta di chu ko ni de la te yo su le bu te le ne a he tho ke he tho lu su su ki ye lo su ki sa a be je ta lo le u ri bi ni sit ba ni da awen ni ne a we bu te le a hu ge dine ko tan he kha da da le pa ngyo wa lo pa ngyo lo ni ko ni de lo no a we ni le te ni nyai le chot thi ko cha na le do ko cha bo kha wa da ta ta lo ko bo yu lui be na ta lo ni se to li ta ni lo a we ni te te kha le ye do te na khi kar kha ni a we chi ni le sel wi fresh a bo no ta so de ha ra li a we ni lo cho da le su ki je kho ba ni ke ni pe jo pe yo si la o di so ki chi chu mi ki pha pu mi e ki chi chu le to da we ni ni cho nya kho pu e cho nya si ta pha ni da ko mo chu si ta pha ni khe ni ki pa pu lo sa phe a we ni ni pu de kho pu mo no kho pu ni yo pha ji li ba sa ro le ta gi ni ko na ni khe ni ba ju la la bi ha ko le ko mi ba ju la a bi ha ko le bute ba ju ra bi wa ku le pha pu ni ku lo ba phu a khu da ni khe ni ta ko so ha ra da le pi jo ni u da ta re a le lu ki li ki lu lu sa su bi ha a khu da ni na we tu le we da a khi a ba ni lo no ta ko so ha tho si ko da le ba ku da da te we da le kha mya su ki ye pu ni pi jo ni khe ni ba kha lu bu su tu ni u to ki da phe bute le kho pu ro do lo me me ga ni u da le ko ma mo ko ti de pha pu lo dollar suki se ai thol suki se pani utira phe pukhi khu bi har bi lo ye so len blo chom blo se pani no awe ni mi se ko ra bi jo ata ho ta ge do awe sel wi press sit pa tak so ko le da ti ni nya i e tha nya i lo awe ni ta le ye do te chi khar kha no se khar kha ni mi ta le allo sa de mi pha du nya mi ta la lo sa de mi nya pha du nya lo da wani ne pici ba la o si ya si si ye le ba ke du ra su ki hu ba ke ke thon ni ge da mya wi ti ya ko ne
ดาตากิดาลุเนี่ยพลาดอสากิดิยอกิดิยอพายลีภาษาเนี่ยคือบัดสิญญาอัลลอฮ์ติโลเชบาภาษาเนี่ยตินญายนี่ไปช่วยดาตากอร์บีไปช่วยดาตากอร์บีเดมีมันเวลาสายกาธรรมนี่ไปดูตะวะซาตสิญญาลอติบาหมดเนาะภาษาไหนนี่สิญญาลอติตะคาเลออสิยาซิสยีลาเฮนี่ตะบาเตเลบิเยดรีตะบาเตเลพีซีดรีเปเตนคาเดบูดูดิหมดเลยอายุตันเนี่ยบล็อกขันเนี่ยดิโซผู้บุบินเนี่ยก็ปลิบปับเรือพูดลีลูกชิดล็อกก็เลือดผ่าช็อตเที่ยมาเสียอ๋อแล้วพูดลีติดผ่าเฮกิเฮบ้าอามาละมโนภาษาเนี่ยตัวบล็อกเนี่ยอินเนี่ยเราชอบเรื่องออสเซียซิสยินเนี่ยปิดชีบาลเลอเอาไว้เนี่ยเอาปิดชีบาลเอาไว้เนี่ยเอาไว้ปิดชีบาลเอาไว้เนี่ยปิดชีบาลเอาไว้เนี่ยอาปากูปากอเลไปย่อออสเซียซิสยินกลานิมโนอะปาคุนะเลออสิยาสิออสิยาสิสิเยตลานิมโนอะเวนิมิเรดาตัดคะละลอชุกมุดอดูมาดอตัดคะเนดอปะซัดมิวสิกอปาปะกลุกเดกเดดิโซอะสิมาคุลุเฟเลเลคัตโตอะมิทัมนินิปะติบาเลปะมันเนียกูกาปะมันเนดาคูพะเอ้ซอรี่อะคูพะละอะเวนะคูพะดอปะมันนิสิกอดอะเวนิมิเตลาคูพลออาตาปนโนสิพันนี่อวยดาลอจิลอเช่นนี่เนาะดอเลดกตอญเยฮอนี่ปิบาเลตากอร์เบียพุนี่พลารอสิโกเวดาดออูสิโกเวดาดออวยดาเลเทกะคุนี่จูเวดาชิคูดอชิคูชิกาดอเบริซีดอคูพลอตาปนโนคูพลอตาปนโนพิบาโกตาปนโนสิพันนี่อูพลารอคุลดอเมดาเลปะซัดลอซาอูโดมานี่เนาะดอเปเตลบูดูพลอกิสิมอซูรูดอบูดูลอปวยสิมอซูรูเนาะบาชานาตากซอฮารอลคาภาษาตุ้มนกโกลปิดชีบาเล่ปะไปช่วยดับผู้อวยดัดค่ะอันนี้ยืดเต็มเนี่ยสัตว์ดิบมันเนาะไอชุ่มดัดดิสุกสิญญาละเขกุลาเอาไว้นี่แค่นี้กี่มาร์กูอะไรบีเย่เดาสุมาสุรุลีกี่วันนี้ตัดสิวันนี้กี่วันนี้กูบ้าเสฉีนับปัดเราตัดสิวเวตัดปอดันโลสิบพันโลกูตั้งนี่มีแต่ค่ะแล้วบุตรเราสัตว์มีพัดดุงยังมันเนาะเอาไว้ในมือได้แต่ขั้นแรกเราทำมือไปชนะประมาณสิบอ่ะเพราะงั้นเราพ่ายนี่เราพ่ายย้อนอยู่หรอเดี๋ยวมาสิลุย้อนอยู่แล้วซะหรอเดี๋ยวมาคุมมาพูดสิบอ่ะเดี๋ยวเราขอเดี๋ยวประเดี๋ยวกระเริ่มอุปนิอ่ะมุ่งเดี๋ยวลูกบ้านมาคุมมาพูดเรามีลิภาษาโน้ปวยตอนนั้นกระเริ่มกันไม่กลัวขันเองเฮ้มีที่ลุยซะเดี๋ยวเราวิกิเดมาร์ตลันด์อ่ะเดี๋ยวเจนี่แต่เล็กครอบลุยเจนี่อุดรดูมาคุณตาเดี๋ยวไปกับเป็ดที่โน้พัดกูเลือดตากิดขายอับบาเพลเล่ก็มาเพลเล่เพลเล่เด็กก็ได้ละเช่นเนี่ยอัดลวดเล่นอุเพลเล่อันนอกินอดวันอุเพลเล่เด็กอาหูคุณอุเพลเล่ตีตัวอุเพลเล่เนี่ยเอาไว้ทำมิลเล่ตัดสินพันธุ์มิดาเล่ครัวสิญญาเด็กครัวปัสสุปัสสานี่ล่ะมิตรปัสสุปัสสานอัดบล็อกคนนี้ดีกว่าเตะส่วนนี้เตะผู้บักชีเด็กเกี่ยวกับมากมาแล้วขาดเด็กปมากมาล่ะนักนี้ไม่มีทางกินเด็กลูกข้าวดูเป็นเตะดีแต่เชลเลดี้น่าจะมีว่ะแต่เทพเล่าว่าเนี่ยมีน่าจะพิวมันเนาะมาชาดาช่วงมันตาเลยยีรายีทอนี่ซื้อสิเนาะมันตาคือมันก็จะมันตาเลยดาวตาลอเพลเลยมีมีดีเลยมุดามีดำนู่นเลยอลอลามีดำนู่นเลยดาอัตโตตาโชโลเพลเลยดามีดากรุเพลเลยพิวเลนี่เอาไว้นี่นี่เขี้ยวนี่จะน่ารับประทานเลยซื้อสิเนาะคนนั้นคบกว่าซะมันตาก็สอนแต่สมัยนี้กูคือมาทับปูทเวกชีดูกูเนาะอากูได้เดมีแต่คัลเปดูเตะเราไปดูดูนะกูปิวเวลเลอร์จีเราบูสิพันเนาะอากูได้ในมอสกูชูทีบีมิซาพีเพื่อบ้านเราดูนี่นะกูเราได้กินเมื่อไรจะช่วยชมละล้อแต่ถ้าเนี่ยเขาดูยิ่งเตะเดาเว้ยจิตกูร์กามิลุบักอบะก็ซาสอดดูเห็นมีกูอากูได้ก็ซาสอดดูกูได้กูได้สมมติเนาะ W